เลี้ยงมึงมาแต่น้อยเฒ่าใหญ่พุ้นเด้ มันสิได้ก้อยได้ลาบอยู่บ่ ไปเอาเรื่องหนังนี่มันคือนานมาแท้ เอ้า มาแล้ววะ แต่ละมื้อจะเฮ็ดหยังวะ ลูกน้องคือนานมาหาแท้วะ ไปใส่ถ่าโดนแล้วเด้เดี๋ยวนี้ นั่นดิ มาแล้ว ไปไหนมาลูกพี่กู อยู่เทิง อยู่เทิง พี่ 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 เออ ขึ้นมาพี่ ขึ้นมานั่งคุยกันก่อนนี่ ไอ้บ่มีแนวเฮ็ดเด้อนี่ อยากหาแนวเฮ็ดไหม หาแนวเฮ็ดติ แต่ว่าเฮาถ่ายหนังสั้นไว้ หนังสั้นบ่ คิดเรื่องบ่ออกว่าจักสิไปหาเรื่องอยู่ไส เรื่องติ เอาเรื่องม่วนๆเด้อ แบบตลกฮาๆนี่แหม เอ้ ได้การ ข้อยหาให้ ไปตั๊ว คิดออกแล้ว คิดออกแล้วค่อยบอกกูเด้อ ถามอีกเด้อซะ คิดออกแล้วค่อยขี่รถมาหาอ้ายเด้อ คิดชื่อเรื่องออกแล้วนะ อ้าย เอาเรื่องแบบมีเลือดหรือบ่มีเลือด ฮะ เรื่อง แบบนี้ก็ได้ มันจั่งสิสมจริงไง มื้ออื่นกูสิได้ฟังชื่อเรื่องบ่เนี่ย บ่ต้องห่วง เออ หาเรื่องกันนะ งัวตัวนี้ กูเลี้ยงมึงมาแต่น้อยเฒ่าใหญ่พุ้นเด้ มันสิได้ก้อยได้ลาบอยู่บ่ ไปเอาเรื่องหนังนี่มันคือนานมาแท้ เอ้า มาแล้ววะ หาเรื่องมึงถามนี้แทงแน่ๆ